দিন বা রাইত যে মুসলমান মারা যাইবা, কইতা পারইন কেউ গুনাগার অইন যুদি, গুনাগার অইলেও শুক্রবারি দিন বা শুক্রবারি রাইত যুদি কুনু মুসলমান মারা যাইন, তে জালালউদ্দিন সুয়ুতি সাবে তান কিতাবো লেখরা, ই মুসলমানর কবরো নকির মনকির ফিরিস্তা আইতা নায়, ই কবরো আযাব অইতো নায়। কউক্কা সুবহানাল্লাহ। কথাটা বুঝছইন নি? তা আমি এক গুরুর নাম কইলাম শহীদ। আমার কথা হুনইন তে কইতা পারবা। পয়লা গুরু শহীদ, দুই নম্বর গুরু শুক্রবারি দিন বা রাইত যার মউত অইবো। প্রশ্ন অইলো, শুক্রবারি দিন বা রাইত মরলে সওয়াল জওয়াব অইতো নায়, কবরো আযাব অইতো নায়, তার কারণ কিতাব বার করলে পাইবা। তার কারণ অইলো, আল্লায় মুসা আলাইহিস সালাতু ওয়াস সালামরে কইছলা যে কলিমুল্লাহ, তান লকব কলিমুল্লাহ নায় নি? তুমার উম্মতরে আমি সাপ্তাহিক ইদর দিন হিসাবে শুক্রবার দিলাম। তাইন তান উম্মতরে জানাইলা, ইহুদি তান উম্মত নায় নি? তান উম্মতে কইলো, "শুক্রবারে আমরার অইতো নায়।" বুলে, "কিবার অইতো?" বুলে, "আমরার শনিবার।" মানছে নি? মাতলা না অই। মুসা আলাইহিস সালামর উম্মতে আল্লার দেওয়া শুক্রবার দিনরে তারা মানছে না। তো তারা কইলো শনিবার, আল্লায় কইলা, "তে যাও, তারা শনিবার থাকউক।" অউ তারার সাপ্তাহিক ছুটির দিন অইলো, মাতইন না দেখি। ঈসা আলাইহিস সালামর জমানা আইলো, বাট্টি করি মাতিয়ার, লম্বা করি মাতবার আমারও ই সলাহিয়ত নাই। ঈসা নবীরে রুহুল্লাহ নায় নি? যত নবী আছইন, রসুলুল্লাহ একমাত্র আমরার নবী মুহাম্মদুর। অখন কইতা পারইন বুলে, "তে আর রসুলুল্লাহ নায় নি?" বুলে, "না, আর যত আছইন, তান তানর পরেদি যেমন আদামু সফিউল্লাহ, নূহু নবিয়ুল্লাহ, ইব্রাহিমু, মুসা, ঈসা, অউলা।" অত কয়টা কইলে অইলো? আর মুহাম্মদুর রাসূলুল্লাহ, কউক্কা সুবহানাল্লাহ। আচ্ছা, যাউক। এখন শুক্রবার আমরার নবীর জমানার নবী আইলা, আমরার নবী খাতামুন নাবিয়্যিন নায় নি? মানে শেষ নবী। না আর বাদে আইবা? আরো দিন বড় এক মুসলমানে কর, বুলে, "আমরার নবী শেষ নবী অইবা কিলা, ঈসা নবী তান বাদে আইবা।" তারে কিতা উত্তর দিবা? বুলে, "ঈসা নবী বাদে আইবা, কিন্তু নবী হিসাবে তো আইতা নায়।" আইবা নি? কিতা হিসাবে? আপনে মনে করউক্কা জকিগঞ্জ গেছইন, আইছইন একবারে, অথবা আপনার চাকরি আছিল জকিগঞ্জ, একবারে আইছইন, কিন্তু আপনার জরুরি এমন একটা জিনিস ফালাইয়া আইছইন, যেগু আপনে না গেলে ইগু আনতা পারতইন না। ওটা আনাত গেলা করিয়া আপনে কিতা আবার অনো পূর্বর লকব অইগেলো নি অফিসার? কথাটা বুঝাইতাম পারছি নি? একটা উদাহরণ দিলাম। আমরার নবীর সময় আল্লায় তাইন যেহেতু হাবিবুল্লাহ, রসুলুল্লাহ, এরলাগি তানরে কইলা যে আপনার উম্মতর লগে বুঝাপড়া করিয়া দেখউক্কা, সাপ্তাহিক ছুটি, সাপ্তাহিক ইদর দিন হিসাবে কুন বার দিলে, সাপ্তার দিন বার কয়টা? সাতটা। এর মাঝে একটারে তারা চয়েস করি আপনারাইন কউক্কা। আমরার নবী কইলা, "আল্লাহ, আমি আমার উম্মতরে জিগাইতাম নায়।" বুলে, "কেনে?" বুলে, "আল্লাহ, তুমি দিবায়, আমার উম্মতে সাদরে, আদরে, শ্রদ্ধার সাথে, তাজিমর সাথে গ্রহণ করিয়া নিবো।" দেখছইন নি, যেলা নবী বড়, কথাটাও। আল্লায় কইলা, "তে তো আমার দুখ তুলি দিলায়। আমি কলিমুল্লাহরে দিছলাম, তান নবী উম্মতে মানছে না। রুহুল্লাহরে দিছলাম, তান উম্মতে মানছে না। তে এখন যখন কইরায় আমি দিলে মানবো, তে যাও, আমি শুক্রবার দিলাম।" জোরে কউক্কা, সুবহানাল্লাহ। আওয়াজ দিলে আরো মানষে বারা আছইন, এরা আইয়া বইবা। আমরা গেছলাম নি শুক্রবার? ইয়াউমুল জুমুআতি ঈদুল লিল মুসলিমিন। জুম্মার দিন মুসলমানর ঈদর দিন। এখন যখন শুক্রবার আল্লায় দিলা আর আমরা গছিলিলাম, আল্লায় নবীরে কইলা, "ও আমার নবী, হাবিব, আমার দেওয়া তিনটারে যখন তুমার উম্মতে গ্রহণ করলো সাদরে, আদরে, শ্রদ্ধার সাথে, তে ই গ্রহণ করার কারণে আমিও তারারে কিছু ফ্যাসিলিটি দিলাম।" মাত বুঝইন না নি? আমারে যখন তারা আদর করিয়া গচ্ছে, তাজিম করিয়া মানছে, তে আমি তারারে এই দিনো যদি তারা কেউ মরে, দিনো বা রাইত, তে যত বড় গুনাগার অউক, ইগুর কবরো আমি নেকির মুনকির ফিরিস্তা পাঠাইতাম নায়। ইগুর গুনার কারণে তার কবরো আমি আযাব দিতাম নায়। এখন যদি কেউ জিকায় বুলে, "শুক্রবারে মরলে কবরো আযাব অইতো নায়", এখানে উত্তর দিতাম পারমু নি আমরা? মাতলা না অইলে পারমু নি? অউ কথাটা মনো রাখলে অইবো। বুঝছইন নি কথা? অউ গেল কয় গুরু? দুই গুরু। 1 নম্বর শহীদ, 2 নম্বর শুক্রবারি দিন। মাতলা না? জি অয় কিতা? শুক্রবারি দিন কিতা? শুক্রবারি দিন কেউ মারা গেলে, ইয়াউমুল জুমার শুক্রবারি দিন কেউ, অউ দিনে আর রাইতে দিন ধরউক্কা। রাইত থাকে আগে, দিন থাকে পরে। আইজ যে রাইত যার, ই রাইতকুর দিনর নাম কিতা? শনিবার যারা কইছইন, তারা আমার কথাও বুঝছইন না, আর কথা অইছেও না। রাইত আগে থাকে, "ওয়া জাআলনাল লাইলা লিবাসান ওয়া জাআলনান নাহারা মাআশা।" লাইলুন অর্থ রাইত, রাইত থাকে আগে, আর দিন থাকে, অউ দিন রাইতে মিলিয়া 24 ঘন্টা। মাত বুঝছইন না? আইজ যে রাইত যার, কাইল ইগুর দিন, কিবার? অউ রবিবারকুর রাইত যার আজকে। মাত বুঝছইন নি? তে শুক্রবারি দিন যদি কুনু মুসলমান মারা যায়, তে কুন কারণে আযাব অইতো নায়, গুনা থাকলেও? আচ্ছা, না বুঝলে আমি আর দুয়ারিয়ার না, দুয়ারলে আগে দি যাইতাম পারতাম নায়। 1 নম্বর শহীদ, 2 নম্বর শুক্রবারি দিন বা রাইত কেউ মারা গেলে মুসলমান, কয় গুরু অইলা? 3 নম্বর অউ গুরু মুসলমান যারার মরবার সময় সকরাতো খুব বেশি কষ্ট অয়, অস্বাভাবিক কষ্ট পাইয়া যে মুসলমানর মউত অয়, এন কবরো আযাব অইতো নায়, নেকির মুনকির ফিরিস্তা সওয়াল করাত যাইতা নায়। কউক্কা সুবহানাল্লাহ। অত জুয়ান মানুষ আর অউ অলা আওয়াজ দিলা, ভাত মনো অয় খাইছইন না। জুরে কউক্কা সুবহানাল্লাহ। বরকতো বরকত আছে, বুঝছইন নি? যে মুসলমানর সকরাতর সময়, সকরাত অয় না নি, মরবার সময় জান বার করি নিতে খুব কষ্ট অয়। এই কষ্ট পাইয়া অস্বাভাবিক, সাংঘাতিক কষ্ট পাইয়া যার মউত অইবো, এন কবরো আযাব অইতো নায়, নেকির মুনকির ফিরিস্তা সওয়াল করাত আইতা নায়। এখন প্রশ্ন অইলো, এর কারণ কিতা? তার কারণ অইলো, দুনিয়াত যত মানুষ আইবা, আইছইন, গেছইন গি মরিয়া, সব মানুষ দুনিয়াত আওয়ার হাজার হাজার বছর আগে সবর তকদির লেখা অইগেছে। ওয়াল কাদরি খাইরিহি ওয়া শাররিহি মিনাল্লাহি তাআলা। ওয়াল কাদরি, ইমান আনলাম তকদিরর উপরে। আছে নি তকদিরো বিশ্বাস? যারা মাতরা না, তারার নাই। না মাতার কারণে কইয়ার নাই। তকদিরো বিশ্বাস না অইলে মুসলমান অইতা পারবা? এরলাগি আমরার ইমানর, জিবরিল আমিন, আমার আগর মৌলানা সাবে কইছইন, জিবরাইল আমিন মানুষর সুরত ধরি আইছলা নি, ছাত্রর সুরতে নবীর গেছে বইছইন, অপরিচিত মানুষর সুরতে, আর কতটা প্রশ্ন করছইন, নবীয়ে উত্তর দিছইন, এর বাদে তাইন গেছইন গি। যাওয়ার বাদে সাহাবায়ে কেরামরে জিকাইলা যে, "ই কে, তুমি তাইন চিনছো নি?" বুলে, "আমরা চিনছি না।" বুলে, "ই জিবরাইল।" পয়লা প্রশ্ন করছইন, "মাল ইমান, ইমান কি জিনিস?" নবীয়ে ইমানর মূল কথা সাতটা উত্তর দিছইন। কত দেখরা? কেউ কইন না যান, বুলে ডিম দেখাইরা আমরারে। কত? ইমানর মূল কথা সাতটা। এই সাতটা কুরআন এবং হাদিসর বিভিন্ন জাগাত বিভিন্ন কিতাবো ছড়াইয়া আছে। এখন যদি মাহিরে হন, খুব দক্ষ গভীর জ্ঞানী আলিম অইন, তে ই সারা তুকাই তাকাইয়া হাদিস কুরআন থাকি তফসির থাকি আনিয়া ই সাতটা এখানো জমাইতা। জমাইয়া তাইন পড়িয়া অনাইন্তর উপরে পয়লা তসদিক বিল জানান, অন্তরো বিশ্বাস, একরার বিল লেসান, মুখ দি স্বীকার, আমল বিল আরকান, বাস্তবে বাস্তবায়ন করতা। অউ তিন জিনিস করলে তার নাম অইবো ইমানদার। মাত বুঝছইন নি? এখন ইমানর মূল কথা কয়টা কইছইন? হকলে কউক্কা। ইমানর মূল কথা। এখন মুজতাহিদ মজহবর ইমাম অকলে করছইন কিতা? বুলে, এমন জমানা আইবো, অত বড় আলিমও পাওয়া যাইতো নায়, আর অত তুকাই তাকাইয়া ই সাতটা এখানো দলা করিয়া বিশ্বাস যে একজনে করতো, সম্ভব অইতো নায়। অউ মজহবর ইমাম, মুজতাহিদ, আকাবিরে উলামা গুজরিয়া যারা গেছইন, অউ এরা সারা হাদিস কুরআন থাকিয়া ছিপিয়া এই সাতো কথা বার করিয়া এখানো করিয়া একটা নাম রাখিয়া দিলাইছইন, যেগুর নাম অইলো ইমানে মুফাসসল। বড় দেরিতে কইলা আর বড় কম মাইনষে কইলা। এগুর নাম কিতা? আর টাইটেল পাস করা লাগবো? টাইটেল পাস আমার লাখান মাইনষে করলেও তো ইখান দলা করতাম পারতাম নায়। তে কউক্কা চাই, মজহবর ইমাম সাব অকলে কাম বালা করছইন না বাদ করছইন? কেমন বালা করছইন? যে বালার শেষ নাই। এখন অউ ইমানর মূল কথা নবীয়ে যেন জিব্রাইলর প্রশ্নত উত্তর দিছলা, জিব্রাইল, রসুলুল্লায় কইরা, তাইন আইছলা তুমরারে তুমরার দিন শিক্ষা দিবার লাগি, প্রশ্ন উত্তরর মাধ্যমে। অউ হিকাইয়া গেছইন, পয়লা প্রশ্নত কইছইন যে ইমান, "আখবিরনি আনিল ইমান" এবারত অইলো, আমি কইছি মাল ইমান। অউ এক কথা, শব্দ দুই অইলেও অর্থ। তে ইমানর মূল কথা কয়টা কইছইন? সাতটা। তে ইমানর মূল সাতটা কথা এখানো করিয়া নাম রাখছইন ইটার ইমানে মুফাসসল। ফাইন না ইনো একজন আছইন নি? আমানতু বিল্লাহি। না, কামা হুয়া নায়। সাতটা অইতো। আমানতু বিল্লাহি একটা, ওয়া মালাইকাতিহি, ওয়া কুতুবিহি, ওয়া রুসুলিহি। রসুলি কে কইছইন? রের পেশ দি কইন না তো অইতা নায়, রয়ের হ্রস্ব উকারে। ওয়া রুসুলিহি। জবর দি কইন তে এক রসুল মানলাম, আর সব রসুল ছাড়লাম। ওয়া রুসুলি, ওয়াল ইয়াউমিল আখিরি, ওয়াল কাদরি খাইরিহি ওয়া শাররিহি মিনাল্লাহি তাআলা। ভালো মন্দ যাবতীয় তকদির আল্লাহর তরফ থাকি লেখা অইছে। ওয়াল কাদরি, ওয়াল বাসি বাদাল মউত, মরার বাদে আবার জিতা অওয়ার উপরে ইমান আনলাম। মরার বাদে জিতা অইমু নি আমরা? নেকির মনকির ফিরিস্তায় আইয়া মরারে সওয়াল করবা নি? কারে করবা? বেটায় শের বানাইছে, নেকির মনকির ফিরিস্তা আসিয়া, হ্যাঁ, সওয়াল করবেন বসাইয়া। জিতা করবা না নি? মনো রাখইন যান, কয়বরো যাওয়ার বাদেউ, হ্যাঁ, মাটি দিয়া শেষ করি হকল যাওয়ার বাদে, অথবা একটা উট কাটিয়া বাটিয়া শেষ করার যে পরিমাণ সময় যায়, যাওয়ার বাদেউ তানরে জিতা করা অইছে, সওয়াল করা অয়। তো ইমানর মূল কথা কয়টা পাইলাম? সাতটা। অউ সাতটা অইলো মূল, আর এই সাতটার লগে আনুষঙ্গিক আরো যা আছে ইমান সংক্রান্ত, সারারে এখানো দলা করিয়া তারা একটা শাস্ত্র বিন্যস্ত করছইন, একটা শাস্ত্র বানাইছইন। ইটার নাম দিছইন, মানে আরবি কিতাবর ভাষায় ইটার নাম অইলো ইলমে আকাইদ। কউক্কা কিতা কইলাম? আকাইদ। সব ভুল আল্লায় মাফ করবা, আকাইদো যুদি কেউর বেশ কম অইযায়, এইন মাফ পাইতা নায়। ইন্না শিরকা লাজুলমুন আযীম। কথাটা বুঝাইতাম পারছি নি? একটা অইলো ইলমে আকাইদ। এর বাদে জিগাইছইন, "মাল ইসলামু ইয়া রাসূলুল্লাহ?" হুজুর, ইসলাম কিতা? ইসলামর মূল কথা নবিয়ে পাঁচটা, মূল কথা পাঁচটা উত্তর দিছইন। কালিমা, নমাজ, আবার কউক্কা চাইন পয়লা থাকি। কয়টা অইছে? এই পাঁচটা মূল কথা ইসলামর। আগরটা ইমান। ইমান অইলো অন্তরর সাথে সম্পর্কিত, বাহ্যিক অঙ্গ প্রত্যঙ্গ দিয়া ইগু কুন্তা করা যায় না, ইগু বিশ্বাসর লগে সম্পর্ক। আর ইসলাম যেটা, ইটা অন্তরো রাখতে অয় বটে, কিন্তু বাহ্যিক অঙ্গ প্রত্যঙ্গ দিয়া ইগু বাস্তবায়ন করা লাগে। মাত বুঝছইন নি? তে ইসলামর বুনিয়াদ কয়টা অইলো? কউক্কা চাই আরবার। কিতা কিতা? ঠিক আছে না নি? এই পাঁচটার লগে এর সাথে সংশ্লিষ্ট আরো যা আছে, ইগুর লগে অউ সারারে এখানো দলা করিয়া আরো একটা শাস্ত্র বানাইয়া নাম দিছইন ইগু ইলমে ফেকা। ওকে, ইগুর নাম? আগরটার নাম ইলমে, ওকে, কম বয়সী মানুষ তো পারবা কইতা, ইলমে আকাইদ। আর বাদরটার নাম ইলমে ফেকা। বাদে জিগাইছইন, "মাল ইহসানু ইয়া রাসূলুল্লাহ?" হুজুর, ইহসান কিতা? ইহসান শব্দর শাব্দিক অর্থ সঠিকভাবে আমি অখন সঠিক অর্থটা কইয়ার না, আমি আমার নিজর ভাষায় কইয়ার। "মাল ইহসান ইয়া রাসূলুল্লাহ, ইহসান কিতা?" রাসূলুল্লাহ উত্তর দিছইন, ইহসানর দুইটা মূল কথা। ইহসানর মূল কথা কয়টা কইছইন? দুইটা। একটা অইলো, "আন তা'বুদাল্লাহা কাআন্নাকা তারাহু।" তুমি আল্লারে দেখরায়, আপনারা আল্লারে দেখরা, আমি আল্লারে, দুনিয়ার সবে আল্লারে দেখরা। "ফাইন লাম তাকুন তারা", যদি না দেখো, "ফাইন্নাহু ইয়ারাক", আল্লায় কিন্তু সবরে দেখরা। কথা কয়টা? আমরা আল্লারে দেখিয়ার, আমরা আল্লারে যদি দেখি না, তে কে? আল্লায় আমরারে, আমরার দেখার ব্যাপারে দুর্বলতা আছে। দুনিয়াত সব মানুষ মানুষ বটে, কিন্তু সবরে এক পাল্লাত তুলা যাইতো নায়। আতর আঙ্গুইল হকলটি সমান নি? রাজ আঙ্গুইল, খানি আঙ্গুইলও আছে। তো দুনিয়াত মানুষর মাঝে অলা স্তর বিন্যাস আছে। অউ যে শেষরটা মাল ইহসান, ইটারে কিতাবর ভাষায় সুবিন্যস্ত করছইন একটা শাস্ত্র, ইটার নাম অইলো ইলমে তসউফ। তসউফ কইলে একগুড়া গিরগিরাইয়া উঠইন, নে ইটা অইলা কইতা কিয়া? তসউফ যদি বাদ দিলাইন, তে কুরআনর ভাষায় কইবা ইলমে তজকিয়া। ইলমে তজকিয়া। ইলমে তজকিয়ার কথা আল্লায় কইতে গিয়া 14টা কসম খাইছইন। আর কুনু কথা কইতে কুরআন শরীফো অত কসম আল্লায় একটা দুইটা করছইন, কিন্তু ইটার ব্যাপারে কতটা? 14টা। গনিয়া দেখউক্কা, "ওয়াশ শামসি ওয়া দুহাহা, ওয়াল কামারি ইজা তালাহা", একটার মাঝে দুইটা করিয়া। অর্থ কওয়া যাইয়ার না, সময় যাইবো গিয়া, আমি যে তিন কথা কইতাম, অউ তিন কথা কইতাম, কিন্তু ডাল ধরিলিছে ও ভাই। "ওয়াশ শামসি ওয়া দুহাহা, ওয়াল কামারি ইজা তালাহা, ওয়ান নাহারি ইজা, ওয়াল লাইলি ইজা", বাদে "ওয়া মা বানাহা, ওয়াল আরদি ওয়া মা, ওয়া নাফসিন ওয়া মা, ফাআলহামাহা ওয়া তাকওয়াহা।" নায় নি? অউ 14টা কসম কইয়া, কইরা বাদর খান, অউ বাদর খান কইতা করি 14টা কসম করলা আল্লায়। কইয়া, "কাদ আফলাহা মান জাক্কাহা।" যে তার অন্তররে পরিষ্কার করতো পারছে, পাক করিলিতো পারছে, কাদ আফলাহা, হে কামিয়াব, হে সফল, হে সাকসেসফুল। কউক্কা সুবহানাল্লাহ। হেউ আল্লার গর্বিত বন্দা। কউক্কা সুবহানাল্লাহ। হেউ আল্লার নির্ভেজাল বন্দা, যে তার অন্তররে কিতা করতো পারছে, পরিষ্কার করতো পারছে। তে কিতা বুঝা গেল? ইগুর নাম অইলো ইলমে তজকিয়া, কুরআনর ভাষায়। তে এখন আমরা কয়টা ইলিম পাইলাম? একটা অইলো ইলমে আকাইদ, কউক্কা। 2 নম্বর ইলমে ফেকা। অখন বুলে আমি নমাজ পড়তাম, তে নমাজ পড়তে অইলেও কিলা পড়িতায়? কুরআন হাদিস ছাড়া পারবা নি? কুরআন হাদিস পড়িয়া বুখারী শরীফ থাকি আপনে নমাজর কৈফিয়ত, কিলা নমাজ পড়িতা বার করতা পারবা নি? সুতরাং ইটা চিপিয়া সারা বার করিয়া আমরার মজহবর ইমাম সাব অকলে ছোট ছোট রেসালা আকারে বার অইগেছে। ছোট এক কিতাব মকসুদুল মুমিন, ছোট কিতাব বেহেস্তি জেওর, অখান যুদি আতো লইন, বা তালিমুল ইসলাম আতো লইন, তে অখানো লেখা আছে, পয়লা অজু করা লাগবো। অজুর ফরজ কয়টা? চাইরটা। আর আপনে বড় কিতাবর দরকার আছে নি? এতে আনপড়, যে পড়া জানে না, তাইনও পারবা, আর যাইন পড়া জানইন, তাইনও অখান দেখিয়া করিলিবা। সুজা করছইন না কঠিন করছইন? কত বিশাল কঠিন ব্যাপাররে তারা কিতা করিয়া দিছইন? গোলমোল করিয়া একবারে লুকমা বানাইয়া দিলাইছইন, খালি মুখো তুলতায় আর খাইতায়। হ্যাঁ, অখন একটা বার অইছইন, ইতায় কইন, কুরআন আছে, হাদিস আছে, ইনো মজহব দি কিতা করতায়? ও কপাল পুড়া। মাত বুঝরা নি? তে আমি কইমু, খানিও আছে, পানিও আছে, সবতা আছে, তে ইনো আত দি কিতা করতায়? মাত বুঝইন না? তো ইটা মাতাত যাইয়ার না, মাত লম্বা অই যার গিয়া। তে শাস্ত্র কয়টা পাইলাম আমরা? হ্যাঁ, একটা অইলো আকাইদ, একটা আকাইদ, 2 নম্বর ফেকা, কউক্কা 2 নম্বর, আর 3 নম্বর ইলমে তজকিয়া বা তসউফ অইলোগা। তসউফ কয়টা অইলো? এই তিনটার ভিতরে সারা ইসলাম ধর্ম ঢুকি গেছে, আর এর বারা ইসলামী কুনু শিক্ষা নাই। অউ তিনটার ভিতরে সারা হামাই গেছে। কউক্কা সুবহানাল্লাহ। যদি আপনারে কেউ জিগায় বুলে, "ইসলাম ধর্ম বলতে কিতা বুঝায়?" অউ অখান কইলেন যুদি সারা অই যিবো। আর ইখান ছাড়িয়া যুদি কইন বুলে, "ইসলাম ধর্ম কিতা?" বুলে, "মালিকি ইয়াউমিদ্দিন।" ইনো দিন, দাল ইয়া নু দিন, দিন অর্থ ধর্ম নায়। বুঝছইন নি? ইনো মালিক ইয়াউমিদ্দিন, মানে কিয়ামতর দিন, বিচারর দিনর মালিক অইলা আল্লাহ। বুঝছইন নি? হউ দিন বুঝাইছইন। কোরআন শরীফো আরো একাধিক জাগাত দিন শব্দ আছে, সব জাগাত ধর্ম অর্থে ব্যবহার অইছে না। যেমন আমি একটা দুইটা কইয়ার, আপনারা বুঝরা নি না কষ্ট লাগে? ইটা তো কিছু ইলমি আলোচনা, সচরাচর আলিম উলামা ছাত্র অকল অইলে ইটা আলোচনা করলে মানায়, আর আম মহফিলো গিয়া ইটা মাতার বিষয় নায়। মাত বুঝছইন নি? তে যাউক, এখন আমি আর ইটা মাতাত যাইয়ার না, ইটা আপনারা তো বুঝিলছইন। কোরআন শরীফো আরো জাগাত আছে, কইরা কিতা, লা ইকরাহা, দেখছইন নি? লা ইকরাহা দিন, ইনো দিন অর্থ ধর্ম। কিতা কইরা আল্লায়? দিনর মাঝে কুনু বাড়াবাড়ি নাই, দিনর মাঝে কুনু জবরদস্তি, দিনর মাঝে কুনু জুরাজুরি। অখন বেন্দা লইয়া গিয়া বুলে ইন্দুর বেটারে কও কলিমা, নায় মারি দিমু। আল্লায় কইছইন নি? না। বুঝছইন নি? কিন্তু ইখানো ই দুনিয়াটা আল্লায় মানষরে পরীক্ষার হল বানাইয়া দিছইন। 60-70 বছর হায়াত যার যদিন আছে, ই দুনিয়াটা অইলো আমরার লাগি পরীক্ষার, মাতউক্কা, ছাত্রয় পরীক্ষার হলো পরীক্ষা দেয় না নি? হ্যাঁ, এখন যদি A to Z পর্যন্ত একটা ছাত্রয় ভুল লেখে, কউক্কা কিতা কইলাম? ভুল লেখে, আমার কথা হুনরা না খেয়াল দি? কিতা করে? তে নির্ঘাত তার কপালো ঘোড়ার ডিম, ফেল ছাড়া আর কুন্তা। কেনে? হকলে কউক্কা, ভুল লেখছে। ঠিক তেমনি ভাবে দুনিয়াত যদি ইসলাম ধর্ম ব্যতীত আরো যত প্রচলিত বাতিল ধর্ম আছে, যদি অইন্য ধর্ম কেউ লইয়া, গ্রহণ করিয়া, মানিয়া, পালন করিয়া দুনিয়া থাকি যায়, তে আল্লায় কইরা, "ওমান ইয়াবতাগি গায়রাল ইসলামা দীনান ফালান ইউকবালা মিনহু।" হ্যাঁ, অইন্য ধর্ম পালন করিয়া যদি মরে, তে তার কপালো দুজখ ছাড়া আর কুন্তা নাই। কথাটা বুঝছইন নি? তাইলে কুনটা? দুনিয়াটা অইলো পরীক্ষার হল। কে কুনটা মানো আর কে কুনটা পালন করো, ইটা ইনো বাধা দেওয়ার আইন নাই। পরীক্ষার হলো ছাত্রয় যদি লেখে, তে গার্ড দিরা কইতা পারবা নি বুলে, "এ, তুমি ভুল লেখো কেনে?" ইখান কইলে তো পরীক্ষার হল রইলো না। বুঝছইন নি? ই বাধা না দেওয়ার কারণ কিতা? বুলে তে ইটা গ্রহণযোগ্যতার কারণে নায়। গ্রহণযোগ্য ধর্ম তো ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম, নিয়ম রক্ষার লাগি। কথা কিছু কঠিন অইগেছে, যাউক, মাতিলাম বাক্কা। আমি মাদ্রাসাত পড়াওরা মিয়া সাব, আমার অউ লাইনে কথা বেশি আয়। কথাটা বুঝছইন নি? আচ্ছা যাউক, আমি কওয়াত আছলাম, তিন গুরু মানষর কবরো আযাব অইতো নায়, এর মাঝে 1 নম্বর গুরু, মাশাআল্লাহ, তে তো মনো রইছে। কতদিন রাখবা মনো? অনো যত সময় আছি। আচ্ছা, 1 নম্বর শহীদ, 2 নম্বর শুক্রবারি দিন যে মুসলমান মারা যাইবো, অইছে না নি? আর 3 নম্বর, কইয়া ডালে দি গেছলাম কি? 3 নম্বর, যে মুসলমানর মউতর সময় সকরাতো খুব বেশি কষ্ট পাইয়া মরবা। আল্লায় কইবা যে, "ও মালাকুল মউত আজরাইল, ইগুর কপালো তো আমি বেহেস্ত লেখিয়া থইছি।" কিতা কইছি? আল্লায় আমরা দুনিয়াত আওয়ার হাজার হাজার বছর আগে আল্লায় জানইন আমরা দুনিয়াত আওয়ার বাদে কে মসজিদ মুখা আর কে সিনেমা মুখা, কে ওয়াজর মহফিলো আর কে খেলার মহফিলো যাইবা। আমরা দুনিয়াত আইছি না, এর হাজার বছর আগে আল্লার ইখান জানা আছে। মাতলা না দেখি। কার জানা? আবার কউক্কা, আরো জুরে কউক্কা। আল্লার ইখান জানা আছে যুদি আপনার ইমান না অয়, একিন না অয়, তে আল্লা মানা অইছে না। আপনে তো ইমান বিল গাইব, না দেখি আল্লা মানছইন। ইমান বিল গাইবর মানা আল্লারে দেখছি না, কিন্তু আল্লা একজন আছইন, আমরা বিশ্বাস করি, এবং তান ক্ষমতা ফাআলুল লিমা ইউরিদ, ইন্নাকা তাফআলু মা তুরিদ, তাইন যা চাইন তা করতা পারইন। তে হাজার হাজার বছর বাদে তান বন্দা বান্দি দুনিয়াত গিয়া কে কুন পথ ধরবো, কে বেহেস্তর লাইনে আটিবো, কে দুজখর পথ ধরিয়া চলবো, ইটা তান জানা আছে। তে তো আমরা আইয়া কিতা করমু, ইখান আওয়ার আগে, করার আগে জানা যার, তার নাম আল্লা। ওবে তার নাম? আর অউ জানা অনুপাতে আল্লায় লেখছইন, তে একটার নাম অইলো তকদির। মাত বুঝছইন নি? তকদির। তকদির বালা এবং বাদ দুইটা আছে না নি? ওয়াল কাদরি খাইরিহি, খাইরি মানি বালা, আর শাররিহি মানি মন্দ। বালা মন্দ তকদির কে লেখছইন? মিনাল্লাহি তাআলা, আল্লার পক্ষ থাকি লেখছইন। ই হাদিসটা আল্লার নবীয়ে যেদিন সাহাবায়ে কেরামরে কইলা, সাহাবায়ে কেরামে আরজ করলা, "ইয়া রাসূলুল্লাহ, আমরা ই ঠান্ডা দিন অজু করি আর ফজরর নমাজর দরকার নাই।" বুলে, "কেনে?" বুলে, "তকদিরো মারা, অখন তকদির যুদি বেহেস্তো মারা থাকে, আমার তকদিরে টানিয়া আমারে, দুজখো মারা থাকে, তে আমার তকদিরে আমারে।" মাত বুঝছইন না নি? তে আর আমি হেরান অইয়া ইনো ঠান্ডা খাইতাম কেনে? মাত মনে অয় বুঝরা না। সাহাবী অকলে ধরছইন কথাটা ঠিক নায় নি? যে তকদির যখন বেহেস্ত দুজখ মারা অইগেছে আগে, তে আর আমরা কষ্ট করতাম কেনে? মাত বুঝছইন নি? সাহাবী অকলর ই প্রশ্ন হুনিয়া রসুলে উত্তর দিলা, "ও সাহাবী অকল হুনো, ফাকুল্লুম মুয়াসসারুন লিমা খুলিকা লাহু।" মনো রইবো নি? তে মনো রাখতা পারতা নায়। মর্মটা হুনলউক, হুনিলউক্কা, নিজর জীবনর মূল ঘুরি যিবো। ফাকুল্লুম মুয়াসসারুন লিমা খুলিকা লাহু। বেহেস্ত দুজখ বানাই লইছে হাজার হাজার বছর, দুনিয়াত আওয়ার হাজার হাজার বছর আগে যার যির তকদির বেহেস্ত দুজখ মারা, মাতলা না দেখি। কে মারছইন? এখন আল্লায় মারছইন হিসাবে আমি দুজখর পথে চলিয়ার, আল্লায় তকদিরো মারছইন হিসাবে আমি বেহেস্তর পথে চলিয়ার নি? না, আমি চলমু অখান তাইন আগে জানইন হিসাবে আমি চলিয়ার? যুদি কইন তকদিরো লেখা অইছে এর লাগি আমি চলিয়ার, তে তো আল্লারে দায়ী বানাইলা। চুরে চুরি করে কেনে? বুলে আল্লায় তার তকদিরো মারছে, আল্লায় চুরি করে। অইছে নি? ইলা যুদি কেউ বিশ্বাস করে, ইমানদার রইবো নি? আল্লায় জানইন দুনিয়াত আইয়া কে অইবো চুর, আর কে অইবো পীর, কে অইবো আল্লাওয়ালা, আর কে অইবো শয়তানওয়ালা। ইখান আল্লায় দুনিয়াত আওয়ার হাজার হাজার বছর আগে কিতা করইন? হকলে কউক্কা। আল্লাহ আলিমুল, কউক্কা হকলে, আলিমুল গাইব। অউ জানা হিসাবে লেখিয়া থইছইন, আমি চলমু যেন অউ পথে। আজকে আবু বকর সিদ্দিক মাদ্রাসাত ওয়াজো কে আইবা, অখানো তকদিরো লেখা আছে। মাত বুঝছইন না? হ্যাঁ, যারার তকদিরো বেহেস্ত লেখা আছে, নেকির পথ একটাও তারা ছাড়তো নায়, নেকির কাম একটাও ভুলে তারার গেছ থাকি যাইতো নায়। তকদিরো কিতা লেখা? মাতলা না? বেহেস্ত লেখা অওয়ার থাকার কারণে। আর যার তকদিরো দুজখ মারা অইছে, হে শত চেষ্টা করলেও মসজিদো আইতে পারতো নায়, আবু বকর মাদ্রাসাত আইতে পারতো নায়, ওয়াজো আইতে পারতো নায়, কুরআন পড়তে পারতো নায়, বালা মানষর লগে তার সম্পর্ক থাকতো নায়। কেনে? তকদিরো হে অউ পথে চলবো এর লাগি। হ্যাঁ, এখন আপনে কউক্কা চাই, হকলে যার যির বিবেকর লগে বুঝিয়া কউক্কা চাই, যে আমরা গুনার কাম করি যুদি, আমি দায়ী না আল্লাহ দায়ী? কেনে? আমার তকদিরো নু লেখা, এর লাগি আমি করিয়ার। বুঝাইতাম পারছি না। আমি যে গুনার কাম করমু দুনিয়াত আইয়া, আমি দুনিয়াত আওয়ার আগে আল্লাহর ইখান, ইখান কইলা না হকলে, কউক্কা। আল্লাহ ইখান, আমি দুনিয়াত আওয়ার আগেউ আল্লায় জানইন। আচ্ছা, এক অলি আল্লাহর গেছে এক খ্রিস্টান আইছে। খ্রিস্টান বুঝরা নি? খ্রিস্টান আইয়া কইছে যে আল্লাহ এক বলিয়া তার প্রমাণ কিতা? আমরা কই না নি, "কুল হুয়াল্লাহু", মানে আল্লাহ এক, "লা শারিকা লাহু", তান কুনু, "লা সানিয়া লাকা", তান কুনু সানি, "লাইসা কামিসলি শাই", তান কুনু মিসাল নাই। লা শরিকা লাহ। তো আইয়া কইছে, আল্লাহ এক বলিয়া তান প্রমাণ। মাতইন না দেখি। আমার লগে মাতউক্কা, মাঝখানো আরো ওয়াজ আরম্ভ করি দেইন যুদি দুইজনে, তে আমি তো বন্ধ করি দেই। অগু শেষ অই যাবে। বউত মানুষ লন্ডন গিয়াও ভাত মুচরন না। হাছা না মিছা? লন্ডন মানুষ জানো মরনেওয়ালা নায় নি? লন্ডন গিয়াও ভাত, বউত মানুষ মসজিদো আর, কিন্তু এর বাদেও জাহান্নামি বনিয়া বারইয়া যার। কেনে? তার আচরণে। কেনে? তার আচরণে। এরলাগি হকলর দ্বারা হকল কাম হাস্ত নায়। বেটায় মসজিদ বানাইয়া দিছে লন্ডনি পয়সা দিয়া, 35 বছর অইগেছে, বউত ইমাম আইন যাইন, বেটা মসজিদো একদিনও যায় না। বুঝছইন নি কথা? একদিনও মসজিদো। এর বাদে এক ইমাম সাব আইছইন, এনতাইন হকলে গফ করছইন, মসজিদ বানানেওয়ালা একদিনও মসজিদো। বুলে, "তাইন বাড়িত আইছইন নি?" বুলে, "অউ আইবা 7 তারিখ।" আইছে বেটা। ইমাম সাবে নিয়ত করছইন, বুলে, "তে এনরে মসজিদো আনি আমার ইমামতি শেষ।" মাত বুঝছইন না? কিতা করছইন? রাকাতাই করি না, আরবা করি পারছে? জুরে কউক্কা হকলে। আরবা রাকাতাই চালে কইছে, আরবা রাকাত পান। লন্ডনি সাব বাড়িত আওয়ার একদিন দুই দিন বাদেউ ইমাম সাব গেছইন বাড়িত, খবর লইয়া গেছইন, তাইন বাড়িত আছইন। তো টঙ্গিত বওয়াইছইন, কত সময় বাদে নাস্তা ফাস্তা দিয়া বেটা বারইয়া আইছইন। আইয়া তান লগে সালাম আলকি করছইন, করিয়া কইলা, "আপনার গুণে আমি পঞ্চমুখ, আর আপনার সুনাম হুনিয়া আমি মসজিদখানো আছি, আর না আমি গেলাম গিয়া অনে বউত আগে।" কথা হুনইন যেন হকলে, হুনরা নি? আমি আপনার দায় মসজিদো। আচ্ছা, ইতা হুনার বাদে তাইন বেজার অইবা না খুশ অইবা? খুশ না বেজার? বউত ইমাম গেছইন, অইলে বেটার লগে দেখাও করতা পারছইন না। আর ই বেটায় তো আরবা করি রাকাত পাইছে। অউ বেটারে নাস্তা উস্তা করিয়া আরো টেকা 1000 দিয়া ইমাম সাবরে, "আপনে যেন আমার বাড়িত আইয়া আমারে তুকাইয়া বার করছইন, আর আমার দায় আপনে রইরা, আপনারে থুড়া হাদিয়া দিলাম নেউক্কা।" বুঝছইন নি? ইদিন তাইন বিদায় লইয়া আইলা। অউ দেখউক্কা আস্তে আস্তে লাগের মামলা। বুঝছইন নি? কিন্তু তকদিরো কার বেহেস্ত লেখা, কার দুজখ লেখা, আপনার আমলে কইয়া দিবো। আপনে যুদি আইজ ওয়াজ মুখা আইন, আর আইয়া ওয়াজ পর্যন্ত পৌঁছি দিতা পারইন, আর পৌঁছার বাদে ওয়াজ থাকি থুড়া কিচ্ছু লইয়া যাইতা পারইন, এর অর্থ সিন্নি নি? এর অর্থ সিন্নি? দেখবা সিন্নির সময় কত মানুষ অইন। আছইন না না? হ্যাঁ? আসলে হকিকি মানুষ অইলা এরা যারা ওয়াজো আইবা এবং নিয়ত করবা যে একটা কথা যদি লইয়া যাইতাম পারি তে সার্থক অইবো। মাত বুঝছইন নি? এখন ইমাম সাবে ইখান কইয়া তো ইদিন গেলাগি, আরো একদিন দুই দিন বাদে দেখইন লন্ডনি সাব বাজার মুখা যাইরা। ইমাম সাবে লইলা লগ, লইয়া কইলা, "আজকে আপনার লগখানো বাজারো যাই যুদি তে আমার জীবন ধন্য।" মাত বুঝছইন না? আমার জীবন ধন্য। বুলে, "ইমাম সাব, অততা তারিফ করইন না যেন, আমি অত যুক্তির মানুষও নায়।" বুলে, "ইতা মাতইন কিতা? আস্তা গাঁওর মাইনষে আপনার প্রশংসা করইন, আপনে মসজিদ বানাইয়া দিছইন।" মাত বুঝছইন নি? তে আমি একটা লালচ করি আপনার লগ লইছি। ওবা, মাতিও না। আর যারা মাতার দরকার, বারইয়া যাওগি। এরে, অউ মাথার লগে দেখো কানও আছে। আর ইগু কিতা? হকলর আছে নি? না আমারটা? কান আছে নি? অন্যদিন একজনে আরকজনর কানো অলা ধরিলাইন, মাইর লাগি যিবো না লাগতো নায়? অউকা অইলে লাগি যিবো, কারণ কানো ধরা বেয়াদবি। হ্যাঁ, দেখরায়নি অমুকর ফুয়ায় আমার। আর নাকো যুদি কেউ ধরে, তে কইবা, "ভাইসাব, কিতা লাগি?" বুঝা গেল সম্মান। এরলাগি যুদি কেউ ওয়াজ হুনতে অন্যমনস্ক অইযায়, তে তার নাকো ছইন যান, সম্মান দিবো। নাকো আত দেওয়া সম্মান, কানো আত দেওয়া, মাতলাম না দেখি। মাত বুঝছইন নি অকলে? তে মাত বন্ধ করিয়া হুনউক্কা। ই ফুয়াইন কয়গু বইছইন, আসলে ইতা ওয়াজর তো জুকা না, ইতা ওয়াজ হুনতা কিতা বুঝতো। অউ যেন অখান কইছি, এ তিনগুরে তিনখানো হরাইয়া নেউক্কা। অতা তিনগুর মাঝখানো দুইজন বউক্কা আইয়া বড় মানুষ। অউ যে আমি অখান কইয়ার, ইগিয়ে ইগুর কানো ধরের, আর ইগিয়ে ইগুর নাকো ধরের, আমি দেখিয়ার অন থাকি। আল্লাহুম্মা, কথাখান ফুরাইবা দিতা নায়, আমি শেষ করিলিমু আখতা। টেকা পাইবায়, কোটি টেকা পাইবায়, কিন্তু ইটা একটা কথা পাওয়াখান বড় টাফ ব্যাপার বর্তমান যুগে, বুঝছইন নি? ঠিক কইলে কিতা অইতো, কইতে দিরা না, আপনারা কওয়ার পরিবেশ সৃষ্টি করউক্কা, বুঝছইন নি? আমার কাইল থাকি মাদ্রাসা পুরা ক্লাস, গতিকে আজকে আমি অত লম্বা টাইম ওয়াজ করা আমার লাগি মুনাসিব নায়, ক্লাসর ঠকাঠকি অইবো, উঙ্গানি আইও যদি। বুঝছইন নি কথা? আচ্ছা, যাউক, কথাটা ফুরাইলাই থুড়া। তো কিতা কইতাম আছিল? লন্ডনিরে নমাজো আনা, ধন্যবাদ। অউ এইনু আমার কথাখান হুনতা মনোযোগ দিয়া। আরে না, মসজিদ বানাইয়া দিছে, কিন্তু একদিনও মসজিদো, মসজিদ বানানির বাদে পাঁচবার বাড়িত আইয়া গিয়া হারছে। অইলে মসজিদো দেখবার লাগিও যায় না নি মানুষ? যায় না, টেকা দেয় খালি। মাত বুঝছইন নি? কারণ যার কপালো দুজখ মারা, ইগিয়ে বালা আমো যাইতে পারবো নি? আর পয়সা দিয়া বেহেস্ত খরিদ করা যায়? আমি আইজ কইয়া যাইমু কয়টা কথা, যেগুইনতে বেহেস্ত খরিদ করা যায়। লেখিয়া দিতাম পারমু, যেলা লেখিয়া দিমু, অলা হাদিস পাইবা। হুনার খিয়াল নি আপনারার? দেখি যাই, আত তুলউক্কা, কে কে বেহেস্তো যাইতা। তকবীর জুরে দিবা। নারায়ে তকবীর, নারায়ে রিসালত, সিলসিলায়ে ফুলতলি, ইয়াদগারে ফুলতলি, আবু বকর সিদ্দিক মাদ্রাসা। একটু ঘুম নিতে গেল। এখন লন্ডনি সাবর লগ লইয়া গেছে বেটা বাজারো ইমাম সাব। গিয়া কর আতো ধরিয়া, "চাচা, আমার মিয়া সাব কইয়ারে বা আমারে এলা করিও না। তে অউ বালা, এতাই বালা হোটেল ই বাজারো আর নাই। অনো আপনারে একটা চা খাওয়াইতাম পারি, যদি আমার জীবন সার্থক অইযিবো।" কিতা কইলাম কউক্কা? লন্ডনিরে চা খাওয়ানি। অউ বেটায় উঠিয়া কইলো, "না বা, আমি তো ইতা হোটেলো বই না।" বুলে, "চাচা, তে আমার লগে ওয়াদা করউক্কা, আপনে কুনদিন টাউনো যাইবা, আমি টাউনো যাইমু, আপনারে একটা চা খাওয়াইতাম।" আচ্ছা, ইলা একজন মানুষে আপনার লগ লয় যদি, আপনে লাত মারবা নি তারে? হুনবা নি কথা? লগ ছাড়ের না, অখন কিতা করবা? অইলে তে কাম নাই, টাউনো যাইবার। আচ্ছা, আমি যেলা কইমু, অলা চা দিবো নি, বুলে দিবো। অউ গেলা। গিয়া বেটায় গিয়া কইলো, "বা, খুব বালা করি কাপ ধইয়া, খুব সুন্দর করিয়া এক কাপ চা দিবায়।" দিছে। বুলে, "তুমার চার কাপ 10 টেকা, আমি দিমু 50 টেকা।" বুলে, "কাপটা লইতে অইবো।" বেটায় খাইয়া কইতে অইবো না, চা খাইছি। মাত বুঝছইন নি? দিছে বালা করি চা। ইতা জানে না নি তারা বানানি? জানে, কিন্তু আমরারে তো অতা দিয়া বুঝরা নি? ইতা চার রং অতা মরা পাতা জাল দিয়াও তো দিলার চা। যাও, চা দিছে বেটারে, চা খাওয়াইছে। বুলে, "চাচা, আমি বিস্কুট আনিয়ার, একটা বালা বিস্কুট, আপনে এক টুকরা খান খাইবা।" বুলে, "রে বা, ইমাম সাব, ইলা ইমাম মসজিদ অইছে মানতো নে, ইলা ইমাম পাইছে না মসজিদে।" গুট্টা মারছে নি? কিতা কর বেটায়? মসজিদ বানাইছি মানতো নে, মসজিদে পাইছে না। তে আপনার মতো মানুষ সার্থক মানুষ। অউ বিস্কুট আনছে, বিস্কুট দি চা খাওয়াইছে। অখন লন্ডনিয়ে কইন, "না বা, বিল আমি না দিলে বেজার অইমু।" বুলে, "জি না, আপনে দেইন যদি তে সারা জীবন আমি কান্দিমু।" কে কইরা? বুলে, "তো আমার মহল্লার একজন মুক্তাদি এবং সম্মানী মানুষ লন্ডন থাকইন, আর আমি মিয়া সাবর কারণে আমারে এলা করি আমারে একটা চা খাওয়াইতে দিলা না, ই দুখ আমার মরলেও যাইতো নায়।" ইখান হুনার বাদে তাইন কিতা করতা? মাতউক্কা, মাতউক্কা, মানছইন তো? বেটায় বিল দিলাইছে। তাইন দেখলা চাইয়া যে মিয়া সাব বেটার বেতন বার কত, জিকাইলা, "আপনার বেতন কত?" বুলে, "বেতন আমার 3000।" বুলে, "ইয়া আল্লাহ, আমার তো একদিনর খরচও নাই।" বুলে, "জি না, আমার ইগুন খরচ করিয়া এর বাদেও আমার আরো ডিপোজিট আছে।" আর মিয়া সাব তো, আপনে হক হালালর উপরে থাকইন যান। একজনে 1000 টেকা খরচ করিয়া আনবা, রাইত আনবা, বিয়ানে নাই। বিয়ালে আনবা, বিয়ানে। আর মিয়া সাব 100 টেকা খরচ করি আনবা, রাইত খাইয়া, বিয়ানে খাইয়া, এক পাওয়া চাউল রানলে 10 জনে খাওয়ার বাদে আর একজনর চান্দা রয়। হাছা নি না? ইগু হালালর মর্যাদা। না হারামর? হালাল। বারইয়া তাইন মিয়া সাবরে টেকা 500 দিয়া কইলা, "আপনারে অগুন দিলাম, দোয়া করইন যেন আমার মুর্দেগানো লাগি।" তখন তো এগুন বেটায় না আনলে অয় না। বেটায় আতো না লইয়া কইলো, "চাচা, আপনে যদি পারমিশন দেইন, তে আমার একটা দাবি আছে।" তাইন মনে করছইন টেকা উগা চাইবো মনে অয়। আর মিয়া সাবে লগ লইলে তো কিতা মানষে বুঝইন। বুলে, "মুল্লা আইছে লিল্লা নিতো।" এরে হুনুক্কা আরো ঘটনা। এক বেটা আছিল খালি নিস, হকলে কইলা না। কউক্কা? নিস, বিশাল দৌলতর মালিক। তো ওদিন কওমি মাদ্রাসা, তারা তো কওমি, সরকারে পয়সা দেয় না। হাছা নি? তো বারুয়াগু লগে লইয়া আর মুহতামিম সাব গেছইন অউ বেটার বাড়ি। কিতা লাগি? না, না, বার দি টেকা আনইন নি। তে আপনারা বুঝরা না, আমার ওয়াজ হুনরা না। কউক্কা? চাউল বুলে অউ নৌকা। চাউল তুলইন নি, আগন মাসো? ইয়া আল্লাহ, আপনারা মাদ্রাসা তো দেইন না সম্ভব। ইতা ওয়াজ করিয়ার নি, ইতা আপনারার ভিতরর কথা আনিয়ার। কে কুন লেভেলর অখান মাপ পাইয়ার। হ্যাঁ? মাদ্রাসাত কিতা দেইন? চাউল তো অতটা দেইন, বিক করে যে, হাছা নি না? আর আমার ঘরো বিকর ব্যবস্থা কিলা জানইন নি? আমার এক উস্তাদ থাকি আমি হিকছি। কইছি, "চাউল দিবা এক ফট, আর লগে টেকা 10টা।" যেদিন দিবার একটা ডয়ার আছে আমার, আমি যা বাংতি পয়সা পাই, সারা নিয়া অগুর ভিতরে ভরিয়া থই। ইগু বিকার, খালি বিক দেওয়ার। অখন যুদি 10 জন আয়, তে 10 10-এ 100 টেকা রুজার। এই নিয়মে বিক দিতা। আপনারাও তৌফিকে কুলাইলে দেইন যান, দিলে কমে না, দিলে কমে নি? কিন্তু আমরার স্বভাব অইগেছে নিস, কউক্কা হকলে। অখন গেছইন গি হউ কৃপণর বাড়ি, মুহতামিম সাব। অখন যেমনে বেটা দূর থাকি দেখছে বার লইয়া আইরা, মনে করছে তার বাড়িও আইবা। অউ সময় ফুড়ি এগু আছিল না চাকর, ইগুরে কইছে, বেরেঞ্চো বনো চাকর, ইগুরে কইছে, "এই, আইলে কইস যুদি আমি বাড়িত নি, তে কইস আমি বাড়িত নাই।" বুঝছইন নি? চাকরি করে বেটায়, ইতার অত আকল আছে নি? আইয়াও তাইন জিকাইছইন, বুলে, "তুমার বাড়ির মালিক কই?" বুলে, "তাইন কইছইন আমি কইতাম, তাইন বাড়িত নাই।" বেদ বার অইগেছে না নি? মিয়া সাবে কিতা বুঝছইন? কউক্কা তে বলে, বাড়িত থাকিয়া বেটায় মনে মনে খতমে ইউনুস পড়িরা আর কইরা বুলে তো ফাত্তররে কুন্তা করা যাইতো নায়। অউ দেখছইন হুরুতা এগু বার অইছে, অউ ফুড়ি এগুরে ডাকিয়া নিয়া কইছইন, "ও বেটি, তুমার বাপরে কও মাদ্রাসার চান্দা দিলাইতা, দান দিলাইতা, মাদ্রাসার দান।" চাকর বনো আছিল বেরেঞ্চো, জানালা বায় ডাক দিয়া কইলা, "হেই, কুত্তাটা দাদাইয়া দে।" মিয়া সাবে কইরা মাদ্রাসার দান দে, আর মালিকে কর কুত্তা, আর মালিকর কথা না হুনলে তার চাকরি যাইবো না নি? অউ হে বেরেঞ্চো থাকি বইয়া কইছে, "চুয়া, চুয়া," কইতে অউ কুত্তা উঠিয়া দিছে দৌড়। অউ মিয়া সাব আর বারুয়া উঠিয়া মাত বুঝছইন নি? অউ দেখউক্কা কত নমুনা, ধনে বাইয়া যার, মাদ্রাসাত একটা দিতো, তার তকদিরো আছে নি? জাহান্নাম মারা তকদিরো। হ্যাঁ? কিতা মারা? দের না, দিতো পারতো নায়। আচ্ছা, এর বাদে ইমাম সাবর ঘটনা যাইয়ার। লন্ডন দিয়া কিতা করলা? বেটায় 500 টেকা দিয়া কইয়া কর, "আমার মুর্দেগান লাগি দোয়া করইন যান, নেইন যান, আমি অইলে তো থাবড়া মারি লইয়া যাবো আর আইলাম অনে।" বেটায় লর না তো। কর, "চাচা, আমি টেকা না নিয়া 500 টেকা থাকি আরো 1 লাখ টেকার দোয়া করমু আপনার মুর্দেগান লাগি। আনা টেকায়। আমার একটা দাবি আপনে যুদি পূরণ করইন।" বুলে, "বা তুমার দাবি কিতা?" বুলে, "আমার দাবি অইলো, অত টেকা দিয়া আর অত সুন্দর করি মসজিদখান বানাইছইন, আপনে একটা দিন মসজিদখান যুদি আইয়ইন, আমার সাধ মিটি যিবোগি, আর আমার চাকরিও শেষ।" যেমনে কইছে, তার তালুয়ে দি ফেলাই গেছে। মাত বুঝরা না? কার? লন্ডনি। তালুয়ে দি ফেলাই লাগি গেছে বুলে, "আমারে তো ডাকাতি করলো।" উঠিয়া কইলো, "রে ও, আমি তো কুনুদিন মসজিদো গেছি না, আর অখন তুমার লগে কইয়ার, তে কুন টাইমে যাইতাম বা?" বুলে, "চাচা, ফজরর তো আইলে সবচেয়ে ভালা।" ইমাম সাবে দেখছইন ফজরর জমাত সবচাইতে ছোট অয়। ফজরর জমাতো মানুষ অইন না। অউ উঠিয়া কইলো, লন্ডনিয়ে কর, বুলে, "ফজরর অক্ত তো আমি ঘুম থাকি 8টার আগে উঠি না।" বুলে, "আপনে ইজাজত দেইন যুদি, তে আমি আজান দিয়া আপনারে বাড়ি থাকি নিমু আইয়া।" পাইছে চাচায় লাগাল, মশা না বান্ধিয়া ছাড়তো না। নানি? উঠিয়া কইলো, "না বা, ফজর কাম নাই, তে জোহর অক্ত যাইমু গিনে।" ফর ফার আছে, বুঝছইন নি? ঠিক আছে, ঠিক অইছে। কুন অক্ত? তার তকদিরো লেখা থাকলে যাইবো মসজিদো, আর তকদিরো লেখা থাকে না, হ্যাঁ? এখন রওয়ানা দিছে মসজিদো যাইতো, আর ফিনি ফিনি মেঘ দিয়া রাস্তা করি দিছে ফিসলা, আর বাড়ি থাকি বারইয়াউ খাইছে ফিসলা, আর পা ভাঙ্গি গেছে। ও সাব অকল, বুঝউক্কা কিতা অইছে? লন্ডনি মসজিদো গেছে? কিতা অইছে? জোরে কউক্কা। পা ভাঙছে, অখান থাকি গাড়ি একটা আনিয়া লগালগ মেডিকেল। মাত বুঝছইন না? কিতা করছইন? মেডিকেল। মসজিদো যাওয়া অইছে নি? কারণ আল্লায় জানইন তার তকদিরর খবর। হে না পারিয়া মেসাবরে খুশ করবার লাগি যার, আল্লাহ খুশ করবার লাগি নায়। আজকে ইনো যারা আইছইন, আপনারা ওয়াজ হুনবার লাগি আইছইন, মেসাব দেখতা করিয়া, আওয়াজ হুনতা করিয়া আইছইন, আপনারা আল্লাহ খুশর নিয়তে আইছইন না। কেউ মাতলা না, তে তো আমার কথা হাছা। তে মাতলা না, তে কউক্কা কিওর লাগি আইছইন? জোরে কউক্কা। অইছে না আরো জোরে? হাছা যুদি অইয়া থাকে, আপনার দিলর খবর আমি জানিয়ার না। আলিমুম বিজাতিস সুদুর, কে জানরা? আল্লায় দিলর খবর দেখরা। দেখরা নি? ইনশাআল্লাহ, আইজকুর ই মহফিল থাকি কেউরে আল্লায় খালি ফিরাইতা নায়। সবর জীবনর গুনা মাফ অইবো। যার যে হাজত আছে, যুদি সত্যিকার আল্লাহ খুশ করার উদ্দেশ্যে থাকে, হাজত পুরা অইবো ইনশাআল্লাহ। কথা বুঝছইন নি? তো যাউক, আমি কওয়াত আছলাম, তিন গুরু মানষর কবরো আযাব অইতো না, এক নম্বর। দুই নম্বর, শুক্রবারি মৌতা, বাট্টি করি কইলউক্কা। শুক্রবারি মুর্দা। আর তিন নম্বর, বেশি কষ্ট পাইয়া যে মরছে। আল্লায় ডাকিয়া কইবা, "ও মালাকুল মউত, আমার বন্দার তকদিরো বেহেস্ত মারা, কিন্তু দেখা যার তার কিছু গুনা রইছে, এখন যুদি হে মারা যায়, তে গুনার কারণে জেলো যাওয়া লাগবো, গুনার কারণে দুজখো যাওয়া লাগবো। আমার বন্দার তকদিরো তো বেহেস্ত মারা, তে দুজখো যাইবো কেনে? তুমরা কিতা করো, তার সকরাতর কষ্টরে টানাইয়া দেও, বাড়াইয়া দেও, সকরাতর কষ্টরে, অউ কষ্ট বাড়াইয়া দিবা, আর দুখ পাইবো না নি? প্রচণ্ড দুখ পাইবো, আর অউ দুখ পাইয়া তার গুনা যেখান কাটি দিবো। আর বন্দা মরবো, আল্লায় লগালগ বেহেস্তো হারাই দিবা।" কিন্তু আমরার মুফতির অভাব নাই, ফুতে বাই ফুতে আবিগোষ্ঠী তো অখন মুফতি নায় নি, আনা সার্টিফিকেটে, বুঝছইন নি? কইবা, অউ যেন কষ্ট অয় না নি মানষর, বেমারি দেয়া অয় না নি? তো দেখিয়া যাইরা বেটার কষ্ট, দেখিয়া এগিয়ে কর, অউ যেন গতবার করছিল বা কিতা, অউ তসবারর। ইনো মাতইন কিতা লাগি? আচ্ছা, খান সাবরে কউক্কা, ইটা আমি শেষ করি দিতাম চাইয়ার। আপনে ওয়াজ করতা না? জি, স্যার। ওয়াজ অইলে আমি বাদ দিয়া যাইয়ার। জি, স্যার, জি, স্যার। অনো আইয়া বর না, অনো মাতিয়া আমরারে ডিস্টার্ব করের না। মান্নাইল লিল খাইর, বালা কামো বাধার সৃষ্টি করে। কোরআন শরীফো আছে, মান্নাইল লিল খাইর, বালা কামো হেও করে না, আর অজনরে করতে দেয় না। ইগু কত বড় মস্তান, চিন্তা করো। কিন্তু জানিয়া রাখিও, আল্লায় কইরা, ইন্না বাতশা রাব্বিকা, ধরমু যেদিন, বুঝবে ওদিন। ধরবা নি আল্লায়? ধরবা নি? আর ইলা বয়সো, কম বয়সো যুদি অকল আল্লাহ মুখা অইযাও, হ্যাঁ, আল্লায় কইবা, "এ আমার বন্দা, তোরে বানানি আমার সার্থক অইছে।" কউক্কা সুবহানাল্লাহ। বুঝছইন নি কথা? অখন কউক্কা চাই, আল্লায় তারে কষ্ট দিয়া গুনা কাটাইয়া বেহেস্তি বানাইরা। কিতা বানাইরা? বেহেস্তি বানাইরা। আর আমরা কিতা করিয়ার? ধরন দেখিয়ার। অউ যে গতবার ওটা করছিল বা, অউ তসবারো। হে মরবার সময় কলিমা নসিব অইতো নায়। যে গিয়া ইতা কর, মরবার সময় অইতো নায়। কথা বুঝছইন নি? আরক বেটার তকদিরো দুজখ মারা, দুজখো যাইতো, কিন্তু মানষরে যথেষ্ট সাহায্য করছে, নেকির কাম দিয়া একবারে আমলনামা ভরি লিছে। আল্লায় তারে ধন দৌলত দিছইন, অনেক সুযোগ সুবিধা দিছইন, অনেক ধরনর মান সম্মান তারে দিছইন, প্রভাব প্রতিপত্তি দান করছইন তারে, নায় নি? আর তার নেকি কাটিছে। এর বাদেও দেখা যায় তার মউত হাজির অইগেছে, কিন্তু তার আমলনামাত কিছু নেকি, মাতুক্কা, কিছু নেকি রই গেছে, কিছু নেকি রইছে। আল্লায় কইবা, "ও ফিরিস্তা অকল, ইগু তো দুজখো, দুজখ তার কপালো মারা, কিন্তু নেকি রইছে, নেকির কারণে বেহেস্তো যাওয়া লাগবো। সুতরাং এক কাম করো, অগুরে কিতা করো, তারে মউতরে আসান করি দেও, সহজ করিয়া দেও, আসানির সাথে তার জান কবজ করো, আরাম পাইবো, আর যে নেকি আছে অনাইন কাটি দিবো, আর মরবো, মরার লগে লগে জাহান্নামো গিয়া হামাই দিবো।" মাত বুঝছইন নি? আমি তিনগুরে কইলিছি না নি? 1 নম্বর শহীদ, 2 নম্বর শুক্রবারকুর মৌতা, 3 নম্বর খুব কষ্ট পাইয়া যে মুসলমানর, অউ কয়জন অইলা? আর 4 নম্বরে আরো একজনর কথা লেখছইন, কইলাই কথাটা, রুয়াইল কথা ফিরাইতাম পারি না, নায় নি? 4 নম্বরে লেখছইন, আরো এক গুরু মানুষ আছইন, যারার কবরো নাকির আর মুনকার দুই ফিরিস্তা কবরো আইবা। দুইও ফিরিস্তা আইবা, কিন্তু সওয়াল না করিয়া যাইবাগি। পুলিশ আপনার বাড়িত আইছে, কিতা করতো? লাগাইতো, কিন্তু হ্যান্ডকাফ তো লাগার না, আপনার লগে চা পান খার, আর আপনে লইয়া তার লগে ঘুরিরা। এতে আপনার মান বাড়ের না কমের? হ্যাঁ? তে নেকির মুনকির ফিরিস্তা দুইজন আইবা, আর গুরু মাইনষর কবরো, কিন্তু সওয়াল না করিয়া কিতা করবা? যাইবা গিয়া। হুনউক্কা, মনোযোগ দি হুনো, আর সবে মনো রাখিয়া যদি নিজর মা, নিজর কেউ মারা যাইন আর ই আমল করিলতায় পারো, তে ই ঘাট থাকি পাস করিলতায় পারবায়। ই কে বুলে, "লাক্কিনু মাউতাকুম", তুমরার মুর্দারে, মইয়িতরে তুমরা কবরো সওয়ালর জুয়াব হিকাইয়া দেও। কউক্কা সুবহানাল্লাহ। ইগুর নাম অইলো তলকিন। আরবিতে কিতা কইন? তলকিন। অকলে কউক্কা। তলকিন মানি প্রশ্নর উত্তর হিকাইয়া দেও। মুর্দারে জিন্দা হিকাইয়া দিতায়। ইগুর সিস্টেম কিলা কইয়া দিয়ার, মনো রাখউক্কা অকলে, যদি ফাউরিলেন খাতাত লেখিয়া নোট করিতইন যান। বুঝছইন নি কথা? তলকিন যার করা অইবো। যেমন একজন মানুষ গুনাগার মারা গেছে, নিশ্চয় তার কবরো কিতা অইবো? আযাব অইবো। এখন তার কবরো যদি তলকিন করো, অউ ফুয়া ঘুম থাকি উঠিয়া যার গিয়া, অউ গিয়া হিকলে হয়তো একজনরে বাঁচাইতে পারলো অনে। দেখছইন নি, দরকারি সময় উঠিয়া যার গিয়া। হিসাবে তার পানির পিয়াস লাগি গেছে, নায় পেশাবে ধরিলিছে। আচ্ছা, যাক, হয়তো তার কুনু জরুরতেও যার কিবা, অইতে পারে, অইতে পারে না নি? এখন তলকিন করা, বুলে তলকিন কিলা? অউ হান্তা কইলিমু। হুনবানি অকলে? ছোট বড় সবে হুনবানি? আর অনো মাতো লাগি যাইন যদি, যে আপনার লগে মাতিবো, অগুর নাকো টিপা দিন যান। কানো ধরইন না, জান না, মাইর লাগি যিবো। কিতা কইছি বুঝছইন নি? এক বেটা, অউ প্যান্ডেলো তার মাথা, আর অত মুটা। তো অলা হুরু এক বাইচ্চা আইয়া জিকার, "ও চাচা, অত মুটা দেখিয়া, লাম্বা দেখিয়া, ও চাচা, তুমার নাম কিতা বা?" বুলে, "আমার নাম বারিক।" কিতা কয়? বারিক। অখন বেটার মনো আইলো, অতখানি বাইচ্চা আইয়া আমারে আদব তাজিমর সাথে জিকাইলো, "আমার নাম কিতা?" তে আমার তো উচিত তারেও জিকাইতাম না নি? অউ তাইন জিকাইলো, "ওটা তুমার নাম কিতা?" বুলে, "আমার নাম নাই।" কিতা কয়? বুলে, "ওটা তুমি অত বড় ফুয়া রে বা, তুমার নাই অইবো কিলা?" বুলে, "আপনে অত বড়, অত মুটা অইয়া আপনে বারিক, তে আপনার তুলনায় আমি।" মাত বুঝাইছি? ইতা থুড়া থুড়া না কইলে আসলে জিম লাগি যায় গিয়া, জাম লাগি যায় হকলতা, ব্লক অই যায় না নি? আইজ ব্লক না অইবার একটা মেডিসিন দিয়া যাইমু ইনশাআল্লাহ, কুনুদিন ব্লক অইয়া আইন অপারেশন বাইপাস করার জীবনে দরকার পড়তো নায়। কিতা কইছি বুঝছইন নি? যদি আপনারা বইন, আমার ফোন আর আমি বুঝিয়ার, আমি রিসিভ করিয়ার না। আচ্ছা, এখন কইয়ার তলকিনর কথা। মুর্দারে মাটি দেওয়ার বাদে, হুনউক্কা, কিতা কইলাম? মাটি দেওয়ার বাদে, এই ফুয়া, অগুর মোবাইলগু সিজ করিলউক্কা কেউ। আচ্ছা, আচ্ছা, বউক্কা, আপনে হান্দাত আছইন। তোর ভাল লাগে না, ভাই, উঠি আগলো যাগি। আরো জনে ডিস্টার্ব করিস না। অউ দাঁড়ানি আরো জনে ডিস্টার্ব করে। আচ্ছা, মাটি দেওয়ার বাদে একটা উটরে কাটিয়া বাটিয়া যত সময় যায়, অথবা সর্বশেষ মানুষ যেইন এইন যাওয়ার বাদে, 40 কদম যাওয়ার বাদে, টাইম বুঝছইন তো? জানরা একজন মানুষ কবরর পশ্চিম পারো খাড়া অইবা, কেবলারে পিছ দিয়া, আমি যেলা অলা, কেবলা পিছ দিয়া বইছি না নি? অউ কয়বার মনো করউক্কা। মাথার কান্দাত খাড়া অইয়া পড়িবা আলিফ লাম মিম থাকি মুফলিহুন পর্যন্ত। অউকা কিতা কইলাম? আলিফ লাম মিম থাকি মুফলিহুন পর্যন্ত, অত পাঁচ ছয়টা আয়াত, পাইতা নায় নি? আলিফ লাম মিম জালিকাল কিতাবু লা রাইবা ফি, কইয়া মুফলিহুন আছে। সূরা বাকারার পয়লা আলিফ লাম মিম থাকি মুফলিহুন পর্যন্ত ইখান কও না কেনে বা? কও, কতখান পড়িবায়? মুফলিহুন। আলিফ লাম মিম থাকি মুফলিহুন পর্যন্ত। মাথার দিকে পড়িয়া যাইবা পাওর সাইডো। মুর্দার পাও আছে না নি? পাওর কান্দাত গিয়া পড়িবা, আমানার রাসূলু বিমা উনজিলা ইলাইহি, অউ সূরার শেষ অংশ। আমানার রাসূল। কউক্কা অকলে? আমানার রাসূল। অখান থাকি সূরা শেষ পর্যন্ত। অইয়া সূরা শেষ অইগেছে। পড়লা তো? মাথার বায় পড়লাম সূরার পয়লা পাঁচ কয় আয়াত, নায় নি, মুফলিহুন। আর পাওর কান্দাত গিয়া পড়লাম সূরার শেষ অংশ, সূরা বাকারার সবচেয়ে লম্বা সূরা। আচ্ছা, পড়িয়া এর বাদে আইয়া মুর্দার মুখ কুন মুখা করিয়া থইন? কিবলা মুখা নায় নি? তে অখন আমার সামনে মুর্দা থাকইন তে আমার মুখে আর তান মুখে বরাবর নায় নি? তাইন মাটির তলে, আমি মাটির, অত বেশ কম। কলা বালা করি বুঝিও কথাটা। আর সবে হিকিলিতায়, আইজ থাকি আমল করতায়। আচ্ছা, খাড়া অইলায়, খাড়া অইয়া দুনিয়াবি চিন্তা মন থাকি হরাইয়া ই কাম করতে পারবো অউ মানুষটায় যদি ফুয়া অইয়া থাকে, যদি দাদার নাতি অইয়া থাকে, দাদির নাতি অইয়া থাকে, করতে পারবো, ঘনিষ্ঠ বন্ধু অইয়া থাকে, আন্তরিক মহব্বতওয়ালা কুনু আলিম সাবর লগে সম্পর্ক করিয়া থাকে, তেইন করবা। বুলে, "ই মানুষটার লগে আমার বড় অন্তরর সম্পর্ক।" মাত বুঝছইন নি? আচ্ছা, আর আমি যেলা কইয়ার, একবারে সুজা করি কইয়ার, অন্য যারা আছো সবে করতায় পারবা। মনো রইবো নি? সময় কুন সময়? সব যাওয়ার বাদে। হ্যাঁ, আর এর বাদে খাড়া অইবা কানো? মুর্দার মাথার সাইডে। নায় নি, আমি যেলা? অউ কয়বর। নায় নি? খাড়া অইয়া কিতা পড়িবা? আলিফ লাম থাকি মুফলিহুন। বউত মানষে টুট লাড়ার না। ইটা কিছু মুখ আছে, বেন্দাদি বাড়িয়াইলেও তার মুখে দিয়া আল্লাহ বার অইতো নায়। আছইন না ইলা? আল্লাহ বার অইতো নায়, বেন্দাদি বাড়িয়াইলেও। হ্যাঁ, বালা মানষে, বালা জিনিসে মুখর মান বাড়ে। আল্লাহর কালাম যে মুখদি পড়া অয়, ই মুখো আল্লায় আগুন লাগাইতে আল্লাহ ইজ্জত লাগে, শরম লাগে। মাত বুঝইন না? তো কিতা পড়িবা? আলিফ লাম মিম থাকি কতখান? আর পাওর কান্দাত গিয়া শেষ পর্যন্ত পড়িয়া আবার মুখ সাইডে খাড়া অইলায়। খাড়া অইয়া অউ অখানতা মনো রাখার বিষয়, মনো রয় না তে নোট করি লিখিয়া রাখবায়। কিতাবো আছে। কিতা কইবায়? মুর্দার নাম জানা থাকতো তো পারে, যদি থাকে জানা, মার নাম ধরি ডাকবায়। যেমন আমি একটা দৃষ্টান্ত কইয়ার, যেমন যে বেটা মরছে তার নাম আব্দুল্লাহ, তার নাম, আর তার মার নাম হাওয়া। বুঝছইন নি? তে আপনে ডাক দিবা, "ইয়া আব্দাল্লাহ ইবনে হাওয়া।" কঠিন অইগেছে, সুজা করি দিয়ার। "ইয়া আব্দাল্লাহ ইবনে, ও হাওয়ার ফুয়া আব্দুল্লাহ।" কয়বার? যদি আরবিতে পারো না, তে আরো বাট্টি করি কইয়ার সহজ পন্থা। ইয়া আব্দাল্লাহ। পারতা নায় কইতা? কউক্কা চাইন। ও তো আল্লাহর বন্দা, কিন্তু কিতাবো লেখছইন মার নাম যুগে ডাকাটা উত্তম। বুলে, "মার নাম পাই না।" আমারে এক বেটায় বউত দূরর ওসিয়ত করিয়া গেছে, "হুজুর, আপনে আমার লগে ওয়াদা করউক্কা, আমার এক তফসিরো আমার তলকিনটা আপনে করবা।" আমি কইলাম বুলে, "রে বা, আমি থাকি যুদিন তে আচ্ছা, চেষ্টা করমু।" অখন গেছি তলকিন করতাম, তো মার নাম পাই না। মাত বুঝছইন নি? তে মার নাম পাই না, অখন তুকাতুকিত লাগার দরকার নাই। হাওয়া হকলর মা নায় নি, হাওয়া? কউক্কা চাই আস্তা দুনিয়ার সব মানুষর মা কে? আরো জুরে কউক্কা। হাওয়া। তে তো হাওয়ার নাম জানা আছে আমার। আর বেটার নাম আছিল আব্দুল্লাহ। ও আমি কইছি, "ইয়া আব্দুল্লাহ ইবনে হাওয়া।" আচ্ছা, আমার অনো শেষ। ও ডাক দিবা, তিন ডাকর সময় উঠিয়া কইবা, "আমারে কিতার লাগি ডাকো?" বুলে, "কও তুমি, হ্যাঁ?" বুলে, "রব্বি আল্লাহ।" তুমারে প্রশ্ন করা অইবো, তুমি উঠিয়া দেও, উত্তর দেও, "রব্বি আল্লাহ।" বুলে, "ওমা দিনুকা?" বুলে, "দিনি আল ইসলাম।" হ্যাঁ, "মান নবিয়ুকা?" 2 নম্বর প্রশ্ন করার বাদে কইবো, "কে কইয়া দিলা রাইও, সওয়াল করি লাভ নাই।" দুইও ফিরিস্তা যাইবা গিয়া, 3 নম্বর প্রশ্ন করতা নায়। কউক্কা সুবহানাল্লাহ। ই আমলটা মুস্তাহাব, কিন্তু দেখউক্কা তার মাঝে কত লাভ। ই আমল যদি মাদ্রাসাত না পড়তো, তে ইখান পাইলাম মানে কিলা? আমি অত সময় ওয়াজ করিয়ার, যদি মাদ্রাসাত না পড়িয়া, কলেজো পড়িয়া আইতাম, ইউনিভার্সিটিত পড়িয়া আইতাম, হ্যাঁ, তা অইলে অতা পারলাম না কইতাম। তা অইলে ইতা পারতে অইলে কিতা করা লাগবো? ইংরেজি আমরা পাই না, আমরা ইনশাআল্লাহ ইংরেজি, আমার পয়লা রুটিনো ইংরেজি আছিল, আমি ইংরেজি পড়াইছি কয়েক বছর। লন্ডনো গেছিলাম একবার, কথাটা বুঝছইন নি? এর বাদে সময় গেছে গি, এখন আর সাবজাদাও আইছইন। সুতরাং আপনারা তলকিনর পদ্ধতিটা কইয়া গেলাম, মনো রাখিয়া আমল করার চেষ্টা করইন যান। নিজর মা আছইন, বাপ আছইন, হ্যাঁ, মারা যাইবা না? আপনে জানাজা পড়ানির চেষ্টা করউক্কা, আর না তলকিন করার চেষ্টা করউক্কা। একটা ছাত্র জাগি রাখবাইন যদি, আর ছাত্রটায় যদি তলকিন করিলায়, ইলা বহুত প্রমাণ পাওয়া গেছে, মাফ দিলাইছইন। اللهم آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ মাহফিলটা কবুল ফরমাও। আল্লাহ তুমার সিদ্দিকে আকবরর নামে ই মাদ্রাসাটা করছইন, আল্লাহ নামর খাতিরে কিয়ামত পর্যন্ত সুনামর সাথে ই মাদ্রাসারে জারি রাখো। আমরা যা কইলাম আমল করার তৌফিক দান ফরমাও। আয় আল্লাহ, আমরারে, আয় আল্লাহ, বরকত দান করো, সমস্ত সমস্যা দূর করিয়া তামামর নিয়ত যত তাই লড়াচড়া করের আল্লাহ, আল্লাহ নেক নিয়ত পুরা করি দেও। وأفوض أمري إلى الله إن الله بصير بالعباد وسلام على المرسلين والحمد لله رب العالمين. আমিন। বউক্কা, আর মাদ্রাসার মহব্বতে থাকউক্কা। আসসালামু আলাইকুম।